আসসালামু আলাইকুম viewers, welcome to my channel Harin Kitchen Studio। আজকে আমি ছোটো ইছা দিয়া কোফতা বানাইরাম। এখানো নিছি আমি 400 গ্রাম ছোটো ইছা। ছোটো ইছারে আমি ওয়াশ করিয়া, ক্লিন করিয়া, যত ময়লা আছে সব ক্লিন করিয়া পানি ঝরাইয়া নিছি। খুব সুন্দর ইছা, ছোটো ছোটো ইছা। এখন আমি ছোটো একটা ব্লেন্ডারর মাঝে ইছা, অর্ধেক ইছা ঢালিয়া নিমুগি, নিয়া পেস্ট বানাইয়া নিমু। পেস্ট বানানির সময় আমি কুনু পানি ইউজ করতাম নায়। পেস্টটা আমি স্মুথ করিয়া নিমু একবারে, কুনু গোছা থাকতো না, কুনু বড় পিস থাকতো না। দেখো, খুব সুন্দর পেস্ট অইছে। একইভাবে আমি বাকি ইছাগুলো ব্লেন্ড করিয়া নিমু। দেখো, পেস্ট খুব সুন্দর। পেস্ট রেডি, কুনু লাম্পস নাই পেস্টর মাঝে। এখন আমি অ্যাড করমু হাফ টি স্পুন সল্ট, দিমু half teaspoon coriander powder, half teaspoon curry powder, half teaspoon chilli flake, 1/4 teaspoon নিছি turmeric powder, half teaspoon নিছি চিলি পাউডার। ভালা করিয়া মিক্স করিয়া নিমু। এখন অ্যাড করমু 1/4 cup rice flour. ভালা করি মিক্স করিয়া নিমু। এখন অ্যাড করমু 1 table spoon fresh coriander. Coriander ভালা করি মিক্স করিয়া নিরাম। মিক্স করা শেষ। দেখো, খুব সুন্দর একটা পেস্ট অইছে। এখন আমি একটা প্লেট দিয়া কভার করিয়া রেস্টো রাখিলাইমু 10 টু 15 মিনিটসর লাগি। কুকারে একটা প্যান বওয়াইয়া নিছি, দিমু 1/4 কাপ রান্নার রেগুলার তেল, দিমু 1/3 টিস্পুন পাঁচফোড়ন। পাঁচফোড়নর কালার চেঞ্জ অই গেছে। এখন অ্যাড করমু মেজারমেন্ট কাপে 1 কাপ অনিয়ন, 1 teaspoon দিমু সল্ট, এখন অ্যাড করমু 1 table spoon garlic. একসাথে বেশি করি গার্লিক আমি ব্লেন্ড করিয়া ছোটো ছোটো করি কিউব করিয়া রাখিলাই ডিপো। এখন অ্যাড করমু গরম পানি। এখন লিড দিয়া কভার করিয়া রাখিলাইরাম 3 টু 4 মিনিটসর লাগি। 4 মিনিটস অই গেছে। এখন অ্যাড করমু স্পাইস, 1.5 টেবিল স্পুন নিছি chilli powder, 1 teaspoon নিছি turmeric powder, 1 teaspoon curry powder, 1 teaspoon নিছি করিয়েন্ডার পাউডার। এখন অ্যাড করমু ফ্রেশ টমেটো, একটা টমেটোর মিডিয়াম সাইজর হাফ নিছি আমি ইকানো। এখন অ্যাড করমু গরম পানি। এখন পটেটো ম্যাশার দিয়া অনিয়নটা আমি ম্যাশ করিয়া নিরাম। ম্যাশ করা শেষ। এখন পেস্ট আমি রেস্টো রাখছিলাম, ওখান থেকে আবার একটু মিক্স করিয়া নিরাম। আত দিয়া আমি ছোটো ছোটো করি শেপ দিমু। প্রত্যেকটা কুফতা পরে দিয়ে ফুলিয়া ডাবল অই যিবো। আমি ছোটো ছোটো করি দিরাম। অলরেডি ডাবল অওয়া শুরু অই গেছে। এখন আমি লিড দিয়া কভার করিয়া রাখিলাইমু 2 মিনিটসর লাগি। আত দিয়া দুই হ্যান্ডেল ধরিয়া আমি একটু ঘুরাইয়া দিমু। 2 মিনিটস অই গেছে। এখন আমি ঝুল দিলাইরাম। ইছার কুফতা খুব সফট, আমি খুব কেয়ারফুলি লাড়িয়া দিমু ইছার কুফতারে। আবার লিড দিয়া কভার করিয়া রাখিলাইমু 2 মিনিটসর লাগি, 2 টু 3 মিনিটসর লাগি। 3 মিনিটস অই গেছে। এখন আমি কয়েকটা গ্রিন চিলিরে কাটিয়া দিছি আর কয়েকটা আস্তা দিলাইছি। আবার আমি 1 মিনিটসর লাগি লিড দিয়া কভার করিয়া রাখিলাইমু। এখন অ্যাড করমু ফ্রেশ করিয়ান্ডার। রেডি অই গেছে। এখন আমি কুকার অফ করিলাইরাম। আমার স্পেশাল কারি ইছার কোফতা রেডি। দেখউক্কা, খুব সুন্দর অইছে, দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তবে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা।